이번 달 전세대출 이자가 또 올랐어. 지난달보다 4만 원 더 나가는데 왜 매달 달라져? 전세대출은 대부분 변동금리라서 시장금리에 따라 이자가 자동으로 바뀌어. 변동금리? 처음 계약할 때 정해진 거 아니었어? 처음 정한 건 기준이야. 그 기준금리가 몇 달마다 새로 계산돼서 갱신돼. 그 기준이라는 게 뭔데 자꾸 바뀌어? 은행들이 자금을 조달하는 비용을 모아 만든 지표야. 시장금리가 오르면 같이 올라. 그러니까 내가 잘못한 것도 없는데 이자가 알아서 막 오르는 거네. 맞아. 시장이 좋을 땐 유리하지만 금리가 오르는 시기엔 매달 부담이 커져. 그럼 고정금리로 했으면 안 오르지 않았어? 고정금리는 안 오르는 대신 처음부터 더 높게 시작해. 둘 다 장단점이 있어. 그럼 지금처럼 자꾸 오를 때는 그냥 손해보고 버티는 수밖에 없는 거야? 그래서 미리 금리 인상 가능성을 따져서 대출을 골라야 해. 처음 이자만 보고 골랐는데 이미 늦은 거야? 아, 그래서 매달 이자가 달랐던 거구나. 내가 잘못한 게 아니라 금리가 움직인 거였어. 맞아. 이렇게 시장금리에 따라 같이 움직이는 걸 변동금리라고 해. 다음엔 꼭 고정이랑 변동 꼼꼼히 비교하고 계약해야겠다.